วัสดีครับพ่อแม่พี่น้องทุกผู้ทุกคนนะครับ มาพ้อกันอีกแล้วครับ เป็นจั่งใดน้อ ให้น้ำเกลือเบิดจักกระปุกแล้วเนาะ สรุปเท่าไหร่ ต่อกันสองงวดเด้ ตื่นๆ นะครับเด้อ ตื่นๆ ตื่นขึ้นมาต่อสู้กันใหม่นะครับเด้อ มื้อนี้เด้อ หวังว่าคงมาล่ะ มื้อนี้ขอให้มา ขอให้มา ขอให้มาเด้อ ไผบ่มั่นใจก็ลุ้นล้มไปซะก่อนนะครับเด้อ มื้อนี้ เดี๋ยวจักมื้อหนึ่งลองเบิ่งดูมันสิมาบ่ เขาบอกว่าลุ้นล้มนี่สิมาครบเลยเด้ ถ้าเบิ่งเด้อ ประมาณนี้นะครับ ก็ขอขอบพระคุณสมาชิกทุกๆ ท่านหลายๆ นะครับเด้อ ที่เลือกเข้ามาชม เลือกเข้ามาชมเป็นกำลังใจ เข้าบ่เข้าก็เข้ามาเบิ่งอยู่หั่นล่ะ ประมาณนี้นะครับ ขอขอบพระคุณหลายๆ กดถูกใจหลายๆ คนเลยนะครับเด้อ กดถูกใจหลายๆ นะ ให้ทำคะแนนนะ ให้ยูทูบได้ชื่นใจนะ เข้ามาเบิ่ง 100 คน กดจัก 99 อัน คนละอัน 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 ประมาณนี้นะครับ ขอบพระคุณหลายๆ นะครับเด้อ เป็นกำลังใจ คนให้ก็เมื่อยคือกันเด้ บ่แม่นบ่เมื่อยเด้ เมื่อยเพราะว่าลุ้นล่ะ ประมาณนี้ ลุ้น ลุ้น มาเบิ่งแนวที่น่าสนใจอีกอย่างหนึ่งกันนะครับเด้อ แนวที่น่าสนใจเนาะ มีหยังมันน่าสนใจมื้อนี้ ชั้นวางของนะครับ ชั้นเก็บของ เก็บเสื้อผ้า เก็บหยังนี่แหละ เดี๋ยวเบิ่ง เก็บของ เก็บหยังให้มันเป็นระเบียบเรียบร้อย บ่ต้องรกรุงรัง บ่ต้องนั่นนะครับ ประมาณนี้นะครับ ลิ้นชักใส่เสื้อผ้า 3 ถึง 7 ชั้นนะครับ มีล้อด้วยนะ มีล้อ เสื้อผ้ามีล้อนะครับ ประมาณนี้นะครับ เนี่ย งามดีเนาะ งาม สวยงามมากครับ น่ารัก น่ารักนะครับ อันนี้ อ้าว ใครอยากได้ ใครอยากจะกดสั่งซื้อเลยครับเด้อ บ่ต้องเบิ่งวิดีโอดอก เอาส่ำนี้ก่อนครับ โอเคนะครับเนาะ ส่ำนี้ก่อนเนาะ มาเบิ่งของเฮาบัดนี้ มีหยังบัดนี้ ลาวพัฒนามื้อนี้มี 2 กับ 3 นะครับเด้อ 2 กับ 3 26 67 27 28 29 20 36 37 38 39 30 ครับ สิฟันธงให้บัดนี้ เบิ่งเก็บจดเอาให้เบิดเลย เขาจะเฝ้าไป หาปากกาก็มีบ่ล่ะ สิฟันธงก็ได้ จดกันเด้อครับเด้อ จดแล้วไป จดแล้วไป ฟันธงแล้ว ฟันสิเข้าบ่บุ ขวัญบิน เอา พร้อมหรือยัง พร้อมหรือยัง จึ๊บ 2 นะครับเด้อ 2 เด้อ 27 28 นะ ไผมักนำก็จัดไป ไผบ่มักก็บ่เป็นหยัง อาจสิเอา 3 ก็ได้นะครับเด้อ 37 38 มาแล้วนี่นะครับ ฟันธงเรียบร้อยแล้ว ขอให้ทุกท่านโชคดี โชคดี สำหรับเรื่อยๆ นะครับเด้อ มื้อแลง มื้อแลงได้เฮได้เกตกัน สวดมนต์กันนะ พระคาเฮง จดเอา จดเอา คนละคนจดบ่ทัน เอางั้นครับ ส่ำนี้ก็แล้วกันเนาะ ขอบพระคุณหลายๆ ขอบพระคุณหลาย ครับ ขอบพระคุณหลายๆ ครับ ครับ ส่ำนี้แหละเนาะ ครับ โชคดี โชคดีเด้อ ขอให้ร่ำๆ รวยๆ เด้อ